海邊新娘，彼毋是金破鏈。炮仔佇埕內煏開，布篷將車炎的日頭罩起來，人客一桌一桌坐甲滿滿。海人真樂暢，大聲佇講話，麥克當佇放送鬧熱的南管，紅梨佮香箍掛佇廳門口。我予安排坐佇𪜶親同彼桌，佇𪜶豪邁的笑聲內底，我看著世間的媠佮真誠。啊，一个帶頭的老親童真謙虛，遮是簡單的所在，先生毋通客氣哦。我點頭，答謝𪜶親切的好意。中晝時仔日頭當炎，雖然海上遠遠的所在罩著霧霧的水汽，毋過港口佮村落的景致猶原看甲真分明。宴會開始矣，𪜶照輪來畫裙，講起著真濟代誌。阮這伯孫仔這層婚事實在真無簡單。一个頭毛全白，大概是阿公彼代的老歲仔講，這馬少年人去北地，一去就是十外冬，無人轉來結婚啊。招美這遍轉來，為咱海邊的人立一个模範，表示猶閣念著咱故鄉。講啊講，來參加的老歲仔攏笑啊。聽講查某的是縣議員的後生。一个佮新娘佇北地討生活的女伴講，招美有代誌攏共人相瞞，伊是阮內底上媠的，應該佮一个緣投閣有才情的新郎結婚才對，若無，也莫怪阮這寡女伴會受氣。嗯，中年的村長點頭講，招美自細漢就真得人疼，聽啊聽。因為酒精的刺激，神經非常的活動，𪜶的懊惱，予我足想欲緊來看著這个村內上媠的新娘。我想，每一个人一生中攏會有上媠、上驕傲的翕目暝仔，徛踮婚禮上翕目暝仔，莊嚴的鐘鼓聲佇我心內響起。突然間，炮仔聲閣較大啊！一排轎車停佇門口，車窗用美麗的花飾來裝扮。新娘佮新郎對廳門口行出來，新郎穿一身深藍色的西裝，新娘穿白色禮服，眾親童綴佇後壁。果然是一个媠當當的新娘，伊徛踮遐，目箍深，喙唇厚，一个笑就露出真情。面容清秀，按禮服也會當看出伊鬥大的體態，像一叢茂盛的花樹，帶著美麗的山川風姿。大家相爭拍噗仔懊惱。突然間，一个親童講：你看，新娘掛兩罐破鏈。因為彼個親童的話，大家將視線徙對新娘美麗面容下跤雪白的頷頸，佇頷頸仔頂懸，阮看著新娘掛一罐美麗的白珠破鏈，毋過白珠破鏈內底閣較倚頷頸的所在，也有一罐金黃色的破鏈。佇日照佮金破鏈的陪襯，白珠仔變得閣較雪白，金破鏈也變著閣較金黃。這个微細的發現，就親像忽然間親目睭看著世間美麗的秘密，予人讚嘆。哦，忽然間，新娘的女伴講，彼毋是金破鏈。